แล้วก็เขตบักแอ แชร์แล้วรวยนะคะ ค่ะ สำหรับมื้อนี้นะคะ วันที่ 15 หวยรัฐบาลไทย หยิบจับสลากกินแบ่งรัฐบาลไทยไว้ แม่ครูคำนวณได้ 5 กับ 0 นะคะ 5 กับ 0 นะคะ เริ่ม ส่วนเสี่ยจวนบ่ทันตื่น แม่ครูทักไปแต่ตี 3 นอนบ่หลับ คิดหลาย คิดว่าเลขต้องออกละ 19 กับ 17 นอนบ่หลับเบิดคืน เลยบ่ได้ฝัน ค่ะ มื้อนั้นไปไสก็ ไปกับอาจารย์สมจิตไปลำเนาะ ไปกราบ องค์เจ้าพ่อมา เจ้าพ่อพญาแล เออ เจ้าพ่อพญาแลนะคะ ที่ชัยภูมิ แม่ครูเลยไปอธิษฐาน ตั้งจิตอธิษฐาน ปู่เอ้ย เสี่ยงเซียมซีเบิ่ง คันวันที่ 16 สิออกตัวใด เอา เสี่ยงในเซียมซีนี่ล่ะ แม่ครูว่าจั่งซี้ล่ะ ตกลงฮู้จักบ่ว่าตัวใด 17 17 ค่ะ 17 ตัวเดียวโคโล แดงจึ่งขึ่ง เป็นตาออกหลาย ยายเบียร์ ยายเบียร์ บนไว้บ้างไหน บนบ้างไหน บนว่าจั่งซี้ ปู่อยากฟังลำบ่ อยากเบิ่งนางรำงามๆ บ่ สิเอานางรำไปรำถวายปู่เด้อ คันได้วันที่ 16 แม่ครูบนไว้จั่งซี้ พอดีย่างออกมา หมอแคนมาพ้อ อาจารย์สมจิตแม่นบ่นั่น ว่าซั่น ลาวคือเด็กน้อยนะ ลาวคือบ่เฒ่า ว่าซั่น กลับมา กลับมา ว่าซั่น ลาวว่าจั่งซี้ล่ะ ย้องแหม เพิ่นย้อง เพิ่นลาวบ่ฮู้จักแม่ครู ย้องแต่สมจิต บัดนี้แม่ครูก็เลยลำ เครื่องอาจารย์สมจิตละลำอยู่ในนั่นล่ะ สิแม่นบังเอิญปู่ว่า เอา สู้กลับมาลำซะก่อน สู้สิมาลำ แล้วว่า ก็เลยได้ฟ้อนใส่กันนะคะ ลำใส่แคนมื้อนั้น ทางช่องเขาบ่ได้ไปนำ แม่ครูก็เลยเอาโทรศัพท์ของอันพ่อตัวเนาะ เพิ่นถ่าย คือของแม่ ครับ ของแม่ครู เดี๋ยวลำกุหลาบแดงก่อนกับลำลองครับ ลำลองกับกุหลาบแดง เออ ปู่ว่าจั่งซี้ล่ะ ฝากไว้ก่อนนะ แล้วว่า วันที่ 16 ให้กลับมานะ ให้กลับมา หลังวันที่ 16 ให้กลับมา 17 ตุลา หลังวันที่ 16 ก็คือ 17 แม่เตรียมบ่ไปก็บ่ได้ ปู่ ฟังไว้ได้เจ้ามือเด้อ หลังวันที่ 16 ให้กลับมา ก็สิเป็นวันที่ 17 ตัวนั้น ค่ะ ให้ว่าผู้ใดบ่ทันหยิบจับสลากกินแบ่งรัฐบาลไทย หยิบจับไว้นะคะ มา 0 กับมา 5 ก็บ่แน่เด้อ 0770 1771 1991 9009 ที่แม่ครูมักมีสี่ตัว มี 1990 1770 อันมักพิเศษ คือมักตัวใดฮู้จักบ่ ยิ้ม ตัวใดครับ ปกติเลขแม่ครูเฮ็ดได้ 0 กับ 5 แม่นบ่ ครับ แต่ว่าคือไปมัก 19 มัก 19 19 เพราะว่าฝันเกี่ยวกับบักเบนซ์สองคืนต่อกัน ฝันยามใดก็ศูนย์ยามนั้น ขับรถ เขาขี่ขึ้นโน่นว่าซั่น บัดทีแรกศูนย์ว่าซั่น โอ้ย มันสิขึ้นได้บ่ จั่งใดจั่งมาหลุดรถ จั่งมาลงฮอดพี้น่ะ ขี่บืนขึ้นนั่นแหม บ่ 09 ก็ 19 นะคะ แต่ว่าเลขเจ้าของประเทศได้มี 0 น่ะนะ แต่ว่าไปมัก 19 แต่ว่ารอของเสี่ยจวนก่อนเด้อค่ะ เสี่ยจวนแม่นหลาย เลข สายวิ่งสายด่วน เลขธูปปู่ชีวกาวนี่ เลขธูป เออ เลขธูปอย่าลืมค่ะ มื้อนั้นเฮ็ดพิธีวันที่ 9 เนาะค่ะ ได้ 06 เบิ่งดู 06 กับ 09 เข้าคักบ่ ครับ สองตัวเป็น เข้าคักเลยเนาะแม่เตียงว่า เออ แล้วกำลังคำนวณอยู่เด้อ แล้วว่าเราสิลอตเตอรี่ตัวใด คือบ่มีเงินแท้ แล้วว่า ปู่บอกตัวเดียวเลย คันแน่จริงว่าซั่น ปู่เพิ่นว่า เออ คันแน่จริงบอกตัวเดียวโลด ปู่ลีแล้วว่า เอา คันแน่จริงก็เอาโลด 970 แล้วว่า เออ สาธุ สาธุ ครับ ขอเพิ่นเนาะ 970 ค่ะ ก็บ่แน่ บางเทื่อบางที 970 ก็มี 70 90 79 นะคะ เลขสิริมงคลเด้อค่ะเด้อ อย่าลืมเด็ดขาด 970